삶은 자신을 찾는 여정이 아니라 자신을 창조하는 여정이다. 성공의 비밀은 무엇이든지 시작하는 데 있다. 사람은 결코 늙지 않는다. 사람은 단지 성숙할 뿐이다. 사람은 환경의 창조물이다. 환경을 바꾸면 사람도 바뀐다. 진정한 행복은 자기의 능력을 인식하고 그것을 최대한 활용하는 것이다. 상상력은 현실을 창조하는 힘이다. 행복의 비밀은 자유에 있으며 자유의 비밀은 용기에 있다. 변화는 불가피하다. 성장하기 위해서는 변화를 받아들여야 한다. 꿈을 현실로 만들기 위해서는 깨워야 한다. 사람은 평생 동안 자신이 무슨 일을 할 수 있는지 알지 못한 채 살아간다. 사람은 결코 좌절하지 않는다. 오직 포기할 뿐이다. 우리의 삶은 우리의 생각이 만든 결과다. 실패는 단지 다시 시작할 기회일 뿐이다. 이번에는 더 현명하게. 사람은 결코 혼자가 아니다. 그들 곁에는 항상 친구가 있다. 사람은 항상 행복할 수는 없지만 행복해지려 노력할 수는 있다. 인생의 진정한 목적은 그저 존재하는 것이 아니라 살아가는 것이다. 삶은 자신을 찾는 것이 아니라 자신을 만드는 것이다. 자신을 믿어라. 그러면 당신은 할 수 있다. 모든 위대한 진리는 처음에는 신성 모독으로 시작된다. 행동은 모든 성공의 기본 원리이다. 성공은 자신을 믿는 데서 시작된다. 지식은 힘이 아니라 사용되는 힘이다. 성공한 사람은 다른 사람과 달리 더 많은 시간을 활용한 사람이다. 용기는 두려움에 직면하는 것이지 두려움이 없는 것이 아니다. 사람은 자신의 운명을 스스로 만든다. 인생에서 가장 중요한 것은 자신을 사랑하는 법을 배우는 것이다. 사람은 자기가 원하는 것이 아닌 자기가 받을 자격이 있는 것을 얻는다. 성공은 행운이 아니라 준비와 기회가 만났을 때 온다. 사람은 자기가 할 수 있는 일을 해야 한다. 자신의 한계를 뛰어넘으려면 먼저 자신을 믿어야 한다. 위대한 일은 결코 쉬운 일이 아니다. 행복은 자신을 사랑하는 데서 시작된다. 사람은 언제나 자기 생각대로 된다. 자신의 삶을 변화시키고 싶다면 먼저 자신을 변화시켜라. 성공은 목표를 향해 꾸준히 나아가는 과정에서 온다. 모든 꿈은 실현될 가능성이 있다. 단지 그것을 믿어야 한다. 사람은 자기가 믿는 대로 된다. 성공은 단지 시작에 불과하다. 지속하는 것이 진정한 성공이다. 행복은 우리 안에 있다. 밖에서 찾을 수 없다. 사람은 자신이 믿는 것을 이룬다. 용기는 두려움을 느끼면서도 행동하는 것이다. 자신의 꿈을 이루기 위해서는 먼저 깨어나야 한다. 삶의 진정한 목적은 단지 생존하는 것이 아니라 번영하는 것이다. 행복은 작은 것에서 시작된다. 성공은 노력과 인내의 결과다. 자신을 사랑하는 것이야말로 최고의 사랑이다. 성공은 결코 우연이 아니다. 그것은 철저한 준비와 열정의 산물이다. 사람은 결코 실패하지 않는다. 그들은 그저 포기할 뿐이다. 자신을 믿는 순간 모든 것이 가능해진다. 삶의 가치는 우리가 만드는 것이다.